จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมปลา จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้ว บ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจ้างประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ ในสไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ในวันนี้อาตมาภาพก็ได้นำรายก๋านมาอู้จ๋าพบปะกับบรรดาต้านสาธุชนคนฟังกั๋นแถมวันนึ่ง หลังจากตี้ได้พักยั้งกั๋นไปด้วยหลากหลายสาเหตุ ต๋อนนี้อาก๋านของคุณนายวันเพ็ญก็ดีขึ้นไปต๋ามลำดับ ก็บ่ใจ้ว่าดีขึ้นอย่างพรวดพราดเนาะ เพราะว่าอายุก็นักแล้ว ก็ดีขึ้นไปต๋ามลำดับ ได้ก๋ำลังหลักจากปี้ๆ น้องๆ เปื้อนๆ ตี้ได้ไปแอ่วหา โดยเฉพาะบรรดาหลานๆ สุดตี้ฮักของคุณนายแม่เนาะ ปี้กุ้งกัลยา ปี้ศิลป์วรัญญา แม่หลวงเก๋รัตนาภรณ์ อย่างนี้เป๋นต้น ได้จ้วยกั๋นประคับประคองกั๋นไป ก็ต้องอนุโมทนา ถ้าหากว่าโยมแม่อาตมาภาพ มีก๋านเดินเหินเหลือตั๋วเก่าได้ ก็อาจจะนำมาเนาะ อาจจะนำมาแอ่วละปูน แล้วก็ปิ๊กไปบ้านสลับสับเปลี่ยนกั๋นไป แต่ต๋อนนี้อาตมาภาพก็ยังบ่ได้โยมแม่มาดูแลผ่อกอยตี้วัด จะหื้อโยมแม่นั้นเนี่ยได้มีก๋านจ้วยเหลือตั๋วเก่า โดยเฉพาะก๋านเข้าห้องน้ำห้องท่าหื้อได้ก่อน เพราะว่าโยมแม่อาตมาภาพมัน เปิ้นฮ้องว่ามันยังมีหั้นน้อยนึ่งเนาะ ในก๋านตี้ว่าลูกตุ๊ลูกพระ ถ้าหากว่าจะไปดูแลละเอียดขนาดนั้น ด้วยความว่าเป๋นแม่ย่าแม่ญิงเนี่ย ตังเหนือเฮานี่ก็คือมันจะมีปฏิกิริยาอยู่ ถึงแม้ว่าจะเป๋นลูกก็ต๋าม อาตมาภาพเข้าใจ๋ดี แต่ก็ตั้งใจ๋ว่าถ้าปอจ้วยเหลือตั๋วเก่าได้ ก็อาจจะเอามาผ่อมากอยสลับสับเปลี่ยนกั๋นไป อันนี้ก็ต้องอนุโมทนากับบรรดาญาติปี้น้องตี้จ้วยกั๋นดูแลเนาะ โดยเฉพาะหลานสุดตี้ฮัก ทั้งโยมปี้กุ้งกัลยา ทั้งปี้ศิลป์วรัญญา แล้วก็มีแม่หลวงเก๋รัตนาภรณ์เนาะ ตี้จ้วยๆ เป๋นก๋ำลัง แล้วก็ตี้เหลือนั้นก็ได้จ้วยผ่อกั๋น ต้องอนุโมทนากับทุกๆ ท่านตวย อาตมาภาพก็เลยได้มีโอกาสนำเอารายก๋านมาอู้จ๋า หลายๆ คนก็ถาม เดี๋ยวแม่สุแก้วจะถามละ เสียงบ่ดีเต๊อะก่อลูก มันเป๋นความชะล่าใจ๋ของอาตมาภาพเนาะ เป๋นความชะล่าใจ๋อย่างใด ศรัทธาญาติโยมตังหลาย เพราะว่าวันนั้นเนี่ย อาตมาภาพหันว่าใบไม้มันนัก แล้วกลัวเณรจะกวาดแล้วไปโรงเรียนบ่ตัน ก็เลยเอาเครื่องเป่าฝุ่น หรือว่าเครื่องเป่าไฟอย่างตี้ต้านตังหลายได้หันเนี่ย สะปายแล้วก็เป่า แล้วก็ลืมใส่หน้ากากกั๋นฝุ่นกั๋นอย่างละ อาตมาภาพเป๋นแพ้ฝุ่นตวยก็ปอมัน ก็เลยทำหื้อหลังจากนั้นเสียงก็เลยเปลี่ยนเนาะ บ่ได้เป๋นอาก๋านหวัดไอแต่อย่างใด แต่ว่าเป๋นภูมิแพ้ฝุ่น ดังนั้นถ้าหากว่ารอบนี้หายดีแล้ว ก็ ต่อไปจะน่ามีก๋านป้องกั๋น ก็คือใส่หน้ากากอนามัย บ่ว่าจะเป๋นก๋านกวาดใบไม้ใบหญ้าแบบใจ๊ไม้กวาดก็ดี หรือว่าใจ๊เครื่องก็ดี อันนี้ก็คงจะต้องระมัดระวังตั๋วเก่าหน่อยนึ่ง เอาละ มาทักทายกั๋นก่อน เดี๋ยววันนี้จะเข้าเรื่องเข้าราวในรายก๋าน วันนี้หลายท่านเน่อ ได้มากั๋นแล้ว ตังเฟซธรรมะหนึ่งก๋ำลังใจ๋ นี่ แม่สุแก้ว คำอ้วน นี่มาก่อนเปิ้นละในเฟซนี่นะ แล้วก็ตี้ตั๊กมา หมอมุ้ยแมคโคร ติดต๋ามครับท่าน แม่เลี้ยงนิด กราบสาธุเจ้า นะ แม่เลี้ยงอาวรณ์ สิงห์น้อย ไหว้สาเจ้า สาธุอนุโมทนา ตังเพจก็มีปี้กุ้งกัลยา แม่บุญเรือง ชัยเงิน แม่บัวเขียว แสนเป็ง คุณโยมเพชร อี้เนาะ แล้วก็โยมเกษมศรีอนันตา หลายท่านตี้ได้เข้ามาแล้ว แต่ก็ได้ทักทายกั๋นผ่านไป อาตมาภาพอาจจะบ่ได้หัน ก็ต้องขอสุมาอภัย โยมแม่บัวคำ พิลึก มาแล้วเนาะ โยมปี้อ่อง สุคิด บางสินธุ แล้วก็ตังเฟซนี้ว่าใด เฟซพระครูวิโรจน์ ชยาภรณ์ ด็อกเตอร์นี่นิ่งนะ จ้วยกั๋นแชร์รายก๋านตวยเน่อ จ้วยกั๋นแชร์รายก๋านตวย เดือนนี้อาตมาภาพจะเอาประเพณีประจ๋ำเดือนล้านนามาอู้หื้อฟังเนาะ แล้วก็จะมีก๋านขยายหื้อได้เข้าใจ๋ โยมแม่อำพร กันทมี กราบไหว้สาท่านพระครูเจ้า สาธุอนุโมทนาเน่อ แล้วก็โยมบุญยงเนาะ อันนี้ฟังจากตังใด อินชัย ก็สามารถทักทายกั๋นเข้ามาได้ คุณโยมซ่อนกลิ่น นันทกาศ ไหว้สาหลวงป้อท่านพระครูศรีพัฒนโกศล โอ้ ภารกิจศาสนกิจนัก แต่จัดงานตรงกั๋น เสียดายเนี่ย ตั้งใจ๋จะนิมนต์หลวงพ่อมาเมตต๋าเนาะ เอ้ย สมาจัดงานตรงกั๋น เอาไว้วันหน้านะครับเนาะ หลวงพ่อท่านพระครูศรีพัฒนโกศล เจ้าอาวาสวัดสันต้นมือปู้นเน่อ ในเดือนล้านนาเนี่ย เดือนนี้เป๋นเดือน 4 เนาะ หลายๆ คนก็อาจจะงงว่า เอ๊ะ เดือน 4 นั้น ถ้าตรงกับเดือนไทย มันจะเป๋นจาใดอี้นะ เดี๋ยวอาตมาภาพจะเอามาเทียบหื้อต้านตังหลายได้ทราบเป๋นก๋านเบื้องต้น คุณโยมอาวรณ์ว่าเสียงเปลี่ยนไป เสียงเปลี่ยนไปนี้เปลี่ยนรอบสองแล้วนะเนาะ แม่หมูตุ๋นมาแล้ว สาธุอนุโมทนา อาตมาภาพจะเทียบเดือนเมืองกับเดือนไทย หื้อต้านตังหลายได้เข้าใจ๋กั๋นนักขึ้นว่า อาตมาภาพบอกว่าเดือนเมืองเดือนนี้เป๋นเดือน 4 แล้วมันตรงกับเดือนไทยเดือนอะหยังเอ๊ะเนาะ เดือนไทยกับเดือนล้านนามันมีข้อต่างกั๋นหน้อยนึ่ง เดือนไทยทั่วไปเนี่ย หรือว่าเดือนสากล เปิ้นจะนับเอาในเดือนแรกเนาะ นับเอาในเดือนแรก ก็คือในเดือนมกราคม ในเดือนมกราคม ตี้จริงเนี่ย ถ้าต๋ามไทยจริงๆ เนี่ย มันก็บ่ใจ้ว่าเป๋นมกรา แต่อาตมาภาพบอกว่าจะเป๋นไทยสากลเนาะ ถ้าฟังดีๆ นะ ไทยสากลคือไทยแล้วก็สากลต๋ามตี้เปิ้นนับกั๋นทั่วโลก ก็คือในเดือนมกราคม เดือนมกราคม ไปตรงอะหยังกับเดือนเหนือเฮาก็คือเดือน 4 มกราคมตรงเดือน 4 กุมภาพันธ์ตรงเดือน 5 เนาะ เดือน 5 เหนือนะ มีนาคมตรงเดือน 6 เหนือ เมษาเดือน 7 เหนือ พฤษภาเดือน 8 เหนือ มิถุนาเดือน 9 เหนือ กรกฎาเดือน 10 เหนือ สิงหาเดือน 11 เหนือ แล้วกันยาเป๋นเดือน 12 เหนือ มันจะมีไปแถว 13 14 ปู้นว่า เพราะว่ายังบ่เถิงธันวา แต่นี้มาแผว ศรัทธาญาติโยมตังหลาย มาเถิง พอป๊นจากเดือน 12 เหนือไปในเดือนตุลาคม ตางเหนือฮ้องว่าเดือนเกี๋ยง เกี๋ยงนี่แปลว่านึ่ง ถ้าหากว่าเข้าเดือนเกี๋ยงเนี่ย ก็แสดงว่า เริ่มนับเดือนใหม่ของตังเหนือละ เกี่ยงแล้วไปไหน เกี่ยงแล้วก็ไปเดือนยี่ ไปตรงกับในเดือนพฤศจิกายน ต้องขอสุมาอภัย พอดีฉันน้ำก่อนเข้ารายการ ถ้าจะฉันนักไปหน่อย ในเดือนยี่เนี่ยไปตรงกับเดือนพฤศจิกายน มันเป๋นประเพณีหยัง วันเพ็ญเดือน 12 น้ำก็นองเต็มตลิ่ง หั้นก่อ เดือนพฤศจิกายนนะ พวกเราทั้งหลายชายหญิงอะ ตังเหนือเหรอ ยี่เป็ง พอธันวาคม สิ้นสุดปี๋ เดือนไทยสากล เดือนเมืองก็จะเป๋นเดือนสามละเนาะ แล้วมันก็จะเวียนไปอย่างเนี้ย ศรัทธาญาติโยม เดือนเมืองจะนับก่อนเดือนไทยสากล ดังนั้นในเดือนบ่าเดี่ยวนี้ เปิ้นฮ้องว่าเข้าเดือนสี่มาละ แต่ยังบ่ใจ้สี่เป็งเตื้อ เดือนสี่เป็งจะเป๋นวันตี้ 3 เดือนมกราคม ขึ้น 15 ค่ำเนาะ ในเดือนสี่เหนือ ในวันตี้ 3 มกราคม ในวันนั้นเปิ้นมีประเพณีอะหยัง ในเดือนสี่เป็ง ศรัทธาญาติโยมต้านสาธุชนตังหลาย ถ้าเป๋นคนเหนือนี่ฮู้หมดอะ บ่ากองอาตมาภาพอู้ว่า ประเพณีในเดือนสี่เป็งคือประเพณีอะไร ถ้าเป๋นคนเหนือฮู้หมด ตอบได้ทันทีเลย แต่ต้นรุ่น รุ่นตี้ว่าอายุ 30 ขึ้นนะ 30 40 50 นี่ตอบได้ทันทีเลย แต่บางคน 30 ก็ยังบ่ฮู้เตื้อเนาะ ในเดือนสี่เป็งเนี่ยจะเป๋นประเพณีก๋านตานข้าวใหม่ ตานหลัวหิงไฟพระเจ้า ประเพณีตานข้าวใหม่ ตานหลัวหิงไฟพระเจ้า ตานข้าวจี่ข้าวหลาม ประเพณีตานหลัวหิงไฟพระเจ้านี่เริ่มตี้จะน้อยลงละ แล้วตี้หายไปเลยก็คือตานข้าวจี่ข้าวหลาม อาตมาภาพจะเอามาอู้หื้อฟัง ก๋านตานข้าวใหม่เนี่ย คือข้าวตี้เฮาไปเกี่ยว ข้าวตี้เฮาเอารถไปเกี่ยวมาก็ดี เปิ้นยังบ่มีก๋านเอามากิ๋น เอามาแจ้หยังเตื้อ เปิ้นจะรอตานเหียก่อน บางบ้านบางวัดเปิ้นก็เอา 1 มกราเนี่ย แต่บางบ้านบางวัดเปิ้นก็หื้อมันตรง ก็คือว่าเดือนสี่เป็ง อย่างเช่นวัดโบสถ์น้ำดิบเนี่ย ก็หื้อมันตรงเดือนสี่เป็ง บ่หื้อได้ผิดไปจากแบบเบ้าโบราณล้านนาเฮา นี่เปิ้นก็จะตานข้าวใหม่ ทั้งข้าวเปลือก ข้าวสาร ข้าวสุก ข้าวจี่ ข้าวหลาม ตานหมด ศรัทธาญาติโยมตังหลาย เปื้อตี้จะมาระลึกกึ๊ดเติงหายังบรรพบุรุษผีต๋ายเก่าเน่าเมิน อันเป๋นเจ้าของตี้เจ้าของนา ใผได้ฮับตี้ฮับนามาจากเก๊าขกุลก็ตานไปหาเก๊าขกุล ใผเอาตี้เอานามาจากป้อนั้นแม่นี้ก็ตานไปหา แล้วก็ตานไปหาพระแม่โพธิ์ศพ เจ้าตี้เจ้าแดน ผีต้งผีนาเนาะ อันนี้เปิ้นฮ้องว่าตานข้าวใหม่ เมื่อตานเรียบร้อยแล้ว สบายอกสบายใจ๋แล้ว ปิ๊กมาบ้านเนี่ย เปิ้นจะนึ่งข้าวใหม่ กิ๋นข้าวใหม่กั๋นในวันนั้น แล้วแถมอย่างนึ่ง ตานหลัวหิงไฟพระเจ้า เพราะว่าเดือนสี่เนี่ยมันหน้าหนาว ศรัทธาญาติโยมตังหลาย แม่ผ่องศรีวรนุชว่าใด หน้านี้หน้าหนาว เฮ้ย ต้องหื้อแม่บัวคำพิลึกเป๋นคนฮ้องนะ เสียงเปิ้นดีหน่อย อันเนี้ย เมื่อคนมาวัดเจ๊า ศรัทธาญาติโยม โอ้ย มันหนาว บ่ฮู้จะเยียะใด ก็เลยเอาหลัวมาก่อเป๋นก๋องไฟ นี่ แล้วก็มาหิงไฟกั๋น ก็ไปหันกึ๊ดใจ๋ว่าพระเจ้าก็ท่าจะหนาวเหมือนกั๋นเฮ้ย ก็เลยเอาหลัวไปก่อหื้อซื่อหน้าพระเจ้า แล้วก็จุดน้อมถวายเป๋นพุทธปู๋จา ตั๋วเก่าก็ได้หิงไฟตวย นี่ มันเป๋นจิตวิทยาผสมกับความเจื้อลอ เนี่ย แล้วก็ไฟเนี่ย มันก็จะไล่ความจื้นตี้มันอยู่ในวิหารต่างๆ นานา ตี้ทำหื้ออิฐปูนกาอายุมันสั้น เพราะว่ามันโดนความจื้นเนี่ย เมื่อเปลวไฟความฮ้อนเข้าไปมันไล่ความจื้น วิหารนั้น อิฐนั้น ปูนนั้น ก็ยังอยู่ไปแถมเมิน ดังนั้นในเดือนสี่เป็ง เปิ้นก็จะตานข้าวใหม่ ตานข้าวจี่ ตานข้าวหลาม แล้วสิ่งตี้ได้เลยจากเดือนสี่เป็งนั่นก็คือความสามัคคี สามัคคี อันนี้คือประเพณีของล้านนาเฮา ทีนี้มาอู้เถิงกำว่าล้านนา หลายๆ คนเถียงกั๋น เปิ้นใจ๊ลานนา อย่างโรงพยาบาลลานนา เป๋นต้น นี่ หลายคนบอกว่าล้านนานะ เปิ้นล้านนามาตั้งเจ้นเมาะเจ้นหม่อน มาเป๋นล้านนาอย่างใด บางคนเปิดหนังสือใส่กั๋นเลย ผิดหัวกั๋นย้อนล้านนากับลานนาเนี่ย อาตมาภาพก็เลยจะมาอู้หื้อฟังหื้อมันชัดๆ ว่าตกลงเป๋นล้านนาหรือว่าลานนา จะได้เข้าใจ๋กั๋นเลยเนาะ อันนี้เอามาจากวิกิพีเดียสารานุกรมเสรีนะ เปิ้นบอกว่ากำว่าล้านนาเนี่ยเป๋นกำตี้ถูกต้อง ล้านนาเป๋นกำตี้ถูกต้อง เพราะว่าอาณาจักรล้านนาเนี่ยมีความกว้างใหญ่ไพศาลเนาะ มีความกว้างใหญ่ไพศาล ตังเหนือเนี่ยไปแถวสิบสองปันนา เจียงตุง เมืองนายปู้นนะ ศรัทธาญาติโยม บ่ใจ้ตึกตี้ว่าต้าขี้เหล็กนี่นะ ล้านนาเฮานี่นะ ตังเหนือนี่ไปเถิงสิบสองปันนา เจียงตุง เมืองนายปู้น ตังใต้มาติดแป้ ตังแป้ น่าน ตังลำปูน ลำปางแป้ แม่ฮ่องสอนแป้ เนี่ย โอ้ แปดจังหวัดภาคเหนือต๋อนบนนี้แม่นหมด บ่ใจ้ของกีดของกับเน่อ แล้วเป๋นตี้ราบตี้เปียงเนาะ เมื่อเป๋นตี้ราบตี้เปียงเนี่ย แต่ก่อนนี้เปิ้นเกษตรกรรมปลูกข้าวกั๋น ก็เลยหันต้งหันนาสุดลูกหูลูกต๋า ก็เลยฮ้องว่ามีนาเป๋นล้าน อย่างอี้เป๋นต้น แล้วกำว่าล้านนาเนี่ยมันไปปรากฏในไหน ในคัมภีร์ใบลานจากเมืองน่าน นี่เขียนว่าทัศลักขเขตนคร แปลว่าเมือง 10 แสนนา เมือง 10 แสนนา 10 แสนก็เป๋นล้านเนาะ กู้กับเมืองหลวงพระบางตี้เป๋นอาณาจักรล้านจ๊าง ก็คือศรีสัตนาคนหุต หรือว่าจ๊างร้อยหมื่น จ๊างร้อยหมื่น ร้อยหมื่นก็เป๋นล้านเหมือนกั๋นนะ ดังนั้นเปิ้นก็เลยเอาว่าล้านนาเนี่ยเป๋นกำตี้ถูกต้องแล้ว เพราะมีก๋านปรากฏอยู่ในพงศาวดารมาโดยตลอด แต่ว่าบางทีบางครั้งด้วยสำเนียงเนาะ บางทีบางครั้งก็อาจจะด้วยก๋านว่า เออ เฮาต่างถิ่นต่างตี้ จากล้าน อ๋อ ตี้ไหน ตี้ลานนาเหรอ เยียะ เออ บ่ใจ้ล้านนานะ ลานนาเหรอ เยียะ เออ มันก็เลยบางทีก็ติดปากติดกำว่า เออ ลานนา ล้านนา ลานนา ล้านนาเนาะ อันนี้ก็เอามาอู้มาจ๋า เป๋นเกร็ดความรู้เล็กๆ น้อยๆ หื้อต้านตังหลายได้ฟังเนาะว่า เออ เดือนสี่เหนือของเฮาเนี่ยมีประเพณีอย่างนี้ แล้วก็เทียบเดือนหื้อต้านตังหลายได้ฮู้เป๋นก๋านเบื้องต้นว่า เดือนเหนือกับเดือนไทยสากลนั้นมันตรงกั๋นอย่างใด แล้วกำว่าล้านนาตี้เฮาฮ้องกั๋นกู้วันเนี่ย มันเป๋นกำตี้ถูกต้องแล้วมันหมายความว่าอย่างใด อาตมาภาพก็เลยเอามาอู้หื้อต้านตังหลายได้ฟังกั๋น เพื่อได้ความเข้าใจ๋ซึ่งกั๋นและกั๋นเนาะ แล้วเอาไปอู้ต่อๆ กั๋น เตรียมก๋านกิ๋นตานข้าวใหม่ ข้าวจี่ ข้าวหลามกั๋นเน่อ ในเดือนสี่เป็งวันตี้ 3 เดือนมกราคม แล้วก็ยังจะมีกิจกรรมดีๆ กับวัดโบสถ์น้ำดิบ นั่นก็คือ ไหว้พระสวดมนต์ข้ามปี๋ ไหว้บทคาถาพระมหาจักรพรรดิข้าม พ.ศ. เนาะ ต่อด้วยบารมี 30 ตั๊ด แบบครูบาเจ้าศรีวิชัย สร้างบุญสร้างบารมีด้วยก๋านไหว้พระสวดมนต์ ใผบ่ได้มาก็รอไหว้พระสวดมนต์ตวยกั๋น ผ่านตางเฟซบุ๊กไลฟ์เน่อ อาตมาภาพก็จะไลฟ์สดเป๋นระยะระยะไป เริ่มในเวลา 4 ทุ่มเมื่อคืนเนาะ 4 ทุ่มวันตี้ 31 ธันวาคม 4 ทุ่ม แล้วก็วันตี้ 1 มกราก็จะเป๋นก๋านทำบุญตักบาตร นี่เป๋นก๋ำหนดก๋านไหว้พระ สวดมนต์ข้ามปี๋ สวดบทมหาจักรพรรดิข้าม พ.ศ. ตวยกั๋นตี้วัดโบสถ์น้ำดิบ แล้วประชาสัมพันธ์ปี้น้องละปูนเจียงใหม่ หรือว่าต้านใดตี้ได้มาแอ่วเมืองละปูน ในเพจฮาลำพูน เปิ้นบอกว่า คุ้มเจ้าจักรคำขจรศักดิ์เนี่ย ซึ่งเป๋นคุ้มของเจ้าเมืองละปูนองค์สุดท้าย โดยเปิ้นจะเปิดหื้อชมเน่อ ศรัทธาญาติโยมตังหลาย เปิ้นจะเปิดหื้อชมเนาะ อาตมาภาพดูก่อน ว่าเปิดเข้าไปแอ่วไปผ่อได้เมื่อใด เพราะว่าสมัยแต่ก่อนนี่ โอ้ เมินๆ เน่อ จะมีก๋านได้เข้าไปแอ่วเนาะ ก๋านได้เข้าไปแอ่ว แล้วก็มีก๋านเปิดหื้อต้านตังหลายได้เข้าไปฟังก๋านบรรยาย ก๋านอธิบายตวย อันนี้ก็จะได้หื้อต้านตังหลายได้ไปผ่อไปกอย ได้ไปแอ่วกั๋นในแต่ละครั้ง วันใดนั้นเดี๋ยวจะประชาสัมพันธ์หื้อได้ทราบแหมกำนึ่งเนาะ นี่ก็ได้ประชาสัมพันธ์กั๋นไป เปื้อหื้อต้านตังหลายนั้นได้ฮู้ในเรื่องราวต่างๆ ในวันนี้หลายๆ คนก็อย่างว่านั้นนะ ตั๊กว่าอาตมาภาพเสียงเปลี่ยน ก็ได้อธิบายไปแล้วว่าเปลี่ยนเพราะว่าอะไรเนาะ เปลี่ยนเพราะว่าอะไร โยมวันการเซ็งถามว่า โยมแม่อาตมาภาพเป๋นใดพ่อง โยมแม่อาตมาภาพก็ดีขึ้นไปตามลำดับ อย่างตี้อธิบายไปเหมือนกั๋นเนาะ ดีขึ้นไปต๋ามลำดับ ตี้จริงเนี่ย ในวันนี้ก็มาดูว่าจะเอาธรรมะอะหยังมาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟัง ก็มาค้นพบอย่างนึ่ง เดี๋ยวอาตมาภาพจะอู้หื้อต้านตังหลายได้ฟังก่อนว่าอาตมาภาพค้นพบอะหยัง ก็คือ ใน 4 5 6 วันตี้ผ่านมาเนี่ย อาตมาภาพค้นพบในเรื่องของความบ่แน่นอนเนาะ ความบ่แน่นอน แล้วความบ่แน่นอนเนี่ย มันเกิดขึ้นโดยบ่มีสัญญาณนะ ปุ๊บปั๊บมันก็เกิดขึ้นในทันทีเลย ความบ่แน่นอนเนี่ยเกิดขึ้นได้หลายอย่าง ประการแรก ความไม่แน่นอนในสิ่งที่เราคิดว่ามันแน่นอนแล้ว บ่แน่นอนในสิ่งที่ว่าเราคิดว่ามันแน่นอนแล้ว มันเสือ เปิ้นฮ้องเป๋นจะใดก่อ เสือนอนกิ๋นอีกอะ เออ มันตึงเป๋นของเฮาแต๊ๆ แล้ว เอ้า มาเถิงแล้วมันบ่ใจ้สักกำ เนี่ยความบ่แน่นอนในสิ่งที่เฮากึ๊ดว่ามันแน่นอน อย่างเช่นว่า อาตมาภาพไปอู้จ๋ากับบรรดาศรัทธาญาติโยมหลายๆ คน โอ้ เปิ้นก็บอกว่า เนี่ย เกือบได้แล้วนะต้าน มันติดขัดไปหั้นหน้อยนึ่งเนาะ อาตมาภาพก็บอกว่า มันเกือบได้อย่างใดโยม ก็บ่าเดี่ยวเนี่ย สิ่งตี้โยมอธิษฐานเนี่ย ปอจะได้แล้ว เปิ้นปอจะเอามาจ่ายแล้ว เงินนัดกั๋นเรียบร้อยแล้ว ปรากฏว่าคนตี้จะมาจ่ายสตางค์เนี่ย ประสบอุบัติเหตุรถจน แล้วเงินตี้จะเอามาจ่ายสตางค์กั๋นเนี่ย เออ ได้เอาไปเสี้ยงก้าปรับก้าไหมเหีย เปิ้นก็เลยโทรมาคืน บ่ได้สักกำต้าน เนี่ย เปิ้นเหมาผักเหมาไม้กั๋น เออ เนี่ย มันก็บ่แน่นอนนะ ศรัทธาญาติโยมเนาะ อย่างโยมแม่อาตมาภาพนี่ก็บ่แน่นอน ไปแอ่วทะเลตวยกั๋นแต๊ๆ นะ ม่วนงานสันเล้า เออ ปิ๊กมาได้มานอนโฮงยุกโฮงยา ได้มากายภาพบำบัด นี่ก็บ่แน่นอนตางสังขารเหมือนกั๋น แล้วบ่แน่นอนตางสัญญาคือความจ๋ำ บ่ฮู้ศรัทธาเป๋นเหมือนอาตมาภาพก่อ 30 ลืมหน้า 50 ลืมหลัง อันนี้มันถ้าจะแต๊นะ คนเฒ่าบ่าเก่าเปิ้นว่า 30 ลืมหน้า 50 ลืมหลัง ใผตี้เริ่มขี้หลงขี้ลืมไปพ่องละ ลองกดไลก์หื้ออาตมาภาพลอ เออ จะไปตางหั้นแต๊ๆ เตรียมไว้บนโต๊ะแต๊ๆ เนี่ย ขึ้นรถมาเหีย ลืมไป โอ้ อาตมาภาพไป ต๋อนนั้นจะไปไหนหา จะไปเมืองฝาง จะไปเมืองฝาง เอาเณรไปตวย เตรียมใบสุทธิไว้เรียบร้อย เอามาก๋องไว้บนโต๊ะนี่ ตื่นมาเมื่อเจ๊าปากั๋นขึ้นรถ เป้าเต้าป้นไปฮู้คิงกั๋น ปอเถิงตั๋วอำเภอป่าซางล่ะ จ๋ำเป๋นได้วายรถวกรถปิ๊กมาเอาใบสุทธิ โอ้ เป๋นดีข้าเอามากอกจกหัวตั๋วเก่าเนาะ เออ มันขี้ลืม บ่ใจ้ว่าต้องรอเฒ่ารอแก่นะ เนี่ย 30 ลืมหน้า 50 ลืมหลัง เปิ้นเถิงว่า เนี่ย ความไม่แน่นอนในตัวสัญญา ความไม่แน่นอนในตัวเวทนา อย่างอาตมาภาพเนี่ย บ่แน่นอนนะ บางทีมันเกิดเวทนากับโรคภัยไข้เจ็บ กับเป๋นภูมิแพ้เสียงเปลี่ยน เออ ไปกิ๋นยาฉีดยา เอาแล้ว เมื่อคืนมาเป๋นฮ้อนออกเนื้อออกตั๋ววืดวืด เอาผ้าห่มออกก็เป๋นหนาวแถมเมาะ มันแน่นอนในเวทนาแต๊ๆ อะ บึดฮ้อนบึดหนาวเปิ้นว่า เออ แล้วก็ไม่แน่นอนในตั๋วสังขารนี่ก็ว่าไปแล้ว ไม่แน่นอนในตั๋วรูป นี่มันอยู่ในขันธ์ห้านะ รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย มันจะมีความแน่นอนสักอันนะ ไม่แน่นอนในรูป เปลี่ยนไปเป๋นธรรมดา อาตมาภาพก็หัวหงอกไปแล้ว ใส่แว่นต๋าไปแล้ว เออ ศรัทธาหลายๆ คนปะกั๋นก็เป๋นเออเอออาอา โอ้ อันนี้กาจ๋ำกระป้อมได้ แต่เพราะว่าความไม่แน่นอนในรูปมันเปลี่ยนเนาะ ความไม่แน่นอนในเวทนาว่าไปแล้ว ความไม่แน่นอนในสังขาร ความไม่แน่นอนในสัญญา ความไม่แน่นอนในวิญญาณ นั่นก็คือ อาตมาภาพสังเกตว่า ก่อนสิ้นปี๋เนี่ย พระมหาเถระผู้มีพรรษาอายุกาลเนี่ย มรณภาพเยอะมาก มรณภาพไปค่อนข้างที่จะทัดๆ กั๋น โดยเฉพาะครูบาอาจ๋ารย์สายกรรมฐานวัดป่า เต้าตี้ดูในเฟซบุ๊กอะ ตังเหนือเฮาก็มีเหมือนกั๋นนะ ตังลำปาง ตังอะหยังนะ ได้สูญเสียพระมหาเถระผู้มีพรรษาอายุกาลไป มันบ่แน่นอน เนี่ย บ่ใจ้ว่าตุ๊เจ้าหนุ่มตุ๊เจ้าน้อยบ่ต๋ายนะ ก็ต๋ายเหมือนกั๋นนะ ฉะนั้นเมื่อเรารู้ว่า รูป เวทนา สัญญา สังขาร วิญญาณเนี่ย มันบ่แน่นอนสักอย่าง แล้วเฮาจะทำอย่างใดล่ะ เออ เฮาจะทำอย่างใดตี้หื้อมันแน่นอน ก็เลยบอกว่า เอาตั๋วเรา เอาใจ๋เราเนี่ย ไปจับเนาะ เอาไปจับ รูปมันบ่แน่นอน ก็ฮู้ว่ารูปเสื่อมเป๋นธรรมดา เฮาต้องยอมรับว่ารูปเฮาเสื่อมเป๋นธรรมดา เออ แต่ก่อนแอวแค้ว 34 24 35 อี้ สูง 100 กว่าๆ ชอบไหม ชอบไหม เนาะ แต่ก่อนนี่นะ แอวเป๋นแอว บ่าเดี่ยวนี้เหรอ คอเป๋นแอวไปเหียละ เออ แอวบ่ใค่มีละ อูไปเหียเนาะ แอวอูไปเหีย เออ แต่ก่อนนี่ โห ใส่อย่างใดบ่เตื้อ บ่าเดี่ยวนี้ วัดรอบแอวนะ แต่วัดรอบแอวมาวัดคอปี้ดีกว่านะ เออ รูปมันเปลี่ยน อาตมาภาพก็เหมือนกั๋นลอ เอามาเทียบรูป 5 ปี๋ตี้แล้ว เทียบ 9 ปี๋ตี้แล้ว ก็เตื้อเฟซบุ๊กมันออกมา 10 ปี๋ตี้แล้ว โอ้ มาหันผ่อ เฮาก็งามคนนึ่งเหมือนกั๋นนี่ แต่บ่าเดี่ยวนี้รูปมันเปลี่ยน เฮาก็ต้องยอมรับว่ารูปมันเปลี่ยน เวทนามันเปลี่ยน เฮาก็ต้องยอมรับว่าเวทนามันเปลี่ยน บึดนึ่งสุข บึดนึ่งตุ๊กข์ คนเฮามี 100 อารมณ์นะ ในวันนึ่งอะ มีเป๋น 100 อารมณ์ปู๊น เดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์ เดี๋ยวก็ใค่หัว เดี๋ยวก็ซึมเศร้า เดี๋ยวก็โขดก็เคียด เดี๋ยวก็ดีกั๋นละอย่าง เมื่อเฮาฮู้ว่ามันเป๋นอย่างเนี้ย ไอ้ตั๋วเวทนาสุขตุ๊กข์มันเกิดดับ เกิดดับ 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 เกิดดับเนี่ย มันบ่ใจ้แน่นอน ฉะนั้นเฮาจะไปยึดเอาอันใดอันนึ่งก็บ่ได้ เฮาต้องรับมัน รับมันในแต่ละอารมณ์ เพราะว่าสุขอย่าระเริง ทุกข์อย่าระทม อี้หยา นี่ เนาะ บ่แน่นอนในเวทนา บ่แน่นอนในสัญญา เฮาก็ต้องยอมรับว่ามันบ่แน่นอน จ๋ำไว้ดีกว่าจด ถ้าจ๋ำไม่หมด จดไว้ดีกว่าจ๋ำ ถ้าเฮากึ๊ดว่าเฮา มันจ๋ำบ่ได้แล้ว จดไว้ดีกว่า เพราะว่าหยัง ตั๋วสัญญาของเฮาเนี่ย มันไม่แน่นอนเลย นี่ บางคนเนี่ย โห หลับฝันหันเลขจะดีนะ โยมแม่น้องเรือนทอง หลับฝันหันเลขจะดีนะ ตื่นขึ้นมา ลืมเลขไปเหีย โอ้ บ่ดี ใค่เอามากอกจกหัวตั๋วเก่าอีก โอ้ย มันอุตส่าห์มาบอกเลขกูจะดีหอ ตื่นขึ้นมาลืมไปเหีย เอีย บางคนลืมอะหยัง ลืมปุ๊บลืมปั๊บ กิ๋นข้าวตะกี้นี่กึ๊ดบ่ออกละ อย่างอาตมาภาพเหมือนกั๋นนะ บ่ากองอู้โทรศัพท์วางสายไป โชเฟอร์จวนอู้เรื่องอื่น มากึ๊ด แล้วตะกี้ใผโทรมาว่า เนาะ ปุ๊บปั๊บเหียแต๊นะ สังขารไม่แน่นอน นี่จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรยไม่มีเกสร ถามอาตมาภาพไปเข้าวัดปฏิบัติธรรม งานเข้ารุกขมูลกรรมตี้วัดน้ำดิบ หันตุ๊เจ้าหลายต๋นเปิ้นก็นั่งเก้าอี้เหรอ ศรัทธาเฮาซ้ำฮ้ายนะ นั่งแต๊บ่มีสักคนแล้ว แต่ก่อนเปิ้นเข้ากรรมเปิ้นมีตูบป้อขาวแม่ขาว เนาะ บ่าเดี่ยวนี้ป้อขาวแม่ขาวหายแซบหมด 50% ไปก๊าถ่าน เนาะ ล้มเสียหายต๋ายเสียจาก แหม 50% นี่ก็คือไปไหนบ่ลุกแล้ว เป๋นกุกะนะโมแล้วนี่ แต่ก่อนนี่เป๋นก๋ำลังแรงหลักเหรอ ในก๋านตี้จ้วยตะเตรียมหั้นเตรียมนี่ เดี๋ยวนี้มีก้าต๋าหมาบมาหมาบ ลุกเหินเดินไปไหนก็บ่ใค่ไหวนะ เนี่ย เพราะว่าสังขารมันก็เปลี่ยน สุดท้ายวิญญาณมันก็เปลี่ยนเนาะ ก็คือว่าก๋านได้ลาลับดับสังขารไป สุดท้ายแล้ว รูป เวทนา สัญญา สังขาร วิญญาณ ตี้จริงไอ้ตั๋ววิญญาณเนี่ย ศรัทธาญาติโยมตังหลาย มันก็แปลได้หลายอย่างนะ ถ้าใผไปศึกษาแต๊ๆ นะ แปลได้หลายอย่าง ว่าในความเป๋นขันธ์ห้าเนี่ย ในความเป๋นขันธ์ห้าเนี่ย กำว่าวิญญาณเนี่ย มันจะหมายถึงความเป๋นแก่นแท้ของชีวิตอย่างหนึ่ง เนาะ ความเป๋นแก่นแท้ของชีวิตคือสิ่งที่มากระทบเฮา อายตนะภายนอก อายตนะภายใน ทำหื้อเฮารับรู้ได้ด้วยตา หู จมูก ลิ้น กาย ใจ โอ้ อธิบายแล้ว ปะโธ่ ต้านเหย อี่แม่ใค่หลับนี่นะ โอ้ ง่ายๆ ก็คือว่า ก๋านตี้เฮาหันสิ่งต่างๆ ฮู้สิ่งต่างๆ จ๋ำสิ่งต่างๆ ตี้เฮากึ๊ดว่าเฮาเน็ต กึ๊ดว่าเฮาดี กึ๊ดว่าเฮาแน่ สุดท้ายก็แปรเปลี่ยนไปเป๋นธรรมดา ฉะนั้นมันบ่แน่นอน อย่างอาตมาภาพเนี่ย โอ้ ก็บ่กึ๊ดว่าจะมาเป๋นภูมิแพ้ ก็วันนี้ โอ้ ถ้าบ่มีเสียงนี่ก็บ่ได้ไปไหนอะ เนาะ เดี๋ยวนี้ซ้ำมาเป๋นภูมิแพ้แหม แต่เฮาก็เยียะใดมันน่ะ เฮาก็ต้องอยู่กับมันหื้อได้ ไปเตศน์ก็เสียงเอี้ย ศรัทธาญาติโยมตังหลาย ถ้ามันจะดีก็หื้อมันดี กิ๋นยาอยู่กู้วันนี้นะ ถ้ามันจะดีก็หื้อมันดี น้ำอุ่นก็กิ๋นอยู่ นอนก็ใส่ถุงตี๋น ถุงมือ ถุงหัวใส่หมด เนี่ยมันเป๋นมาแล้วจะเยียะใด มันเป๋นความชะล่าใจ๋ อันเนี้ยอาตมาภาพเลยบอกว่า หยุดรายก๋านนี้ก็ได้มากึ๊ดเนี่ยนะ กึ๊ดว่า เฮามาฮู้เถิงความบ่แน่นอนลูนี่ บ่แน่นอนในขันธ์ห้าของเฮาเนี่ย ทำหื้อปลงได้หลายเรื่องเหมือนกั๋นนะ เนาะ ปลงได้หลายเรื่องเหมือนกั๋น ก็เลยว่ารอเสียงมันดีแถมหน้อยก่อน เดี๋ยวจะเอาลุงใจ๋กับอ้ายแซมมาอู้มาจ๋า มาพบมาปะกับบรรดาศรัทธาญาติโยม ต๋อนนี้เสียงมันแตกหนุ่ม หลวงพ่อท่านพระครูสิริวชิโรภาสว่าเสียงแตกหนุ่ม ถ้าอีหนุ่มสามหนุ่มสี่รอบอันนั้นหลวงพ่อเนาะ ก็เลยเอามาอู้หื้อศรัทธาต้านตังหลายได้ฟังกั๋นในค่ำคืนนี้เนาะ หื้อหายกึ๊ดเติงหากั๋นเนี่ยก่ะ ถ้าหากว่าอาตมาภาพบ่ติดอะหยังตี้ไหนก็ได้เอารายก๋านมาออกหื้อศรัทธาญาติโยมต้านตังหลาย แต่ว่าคืนวันตี้ 31 เนี่ย ก็จะเริ่มถ่ายทอดสดตั้งแต่ในเวลา 10 โมงเมื่อคืนเป๋นต้นไปเนาะ จ๋นกระทั่งไปเถิงก๋านสวดบทมหาจักรพรรดิข้าม พ.ศ. ตวยกั๋น ในเวลา 00.00 น. นี่ เฮาสวดบทมหาจักรพรรดิด้วยกั๋น ในคืนวันตี้ 31 ธันวาคมเน่อ ศรัทธาญาติโยม ต้านสาธุชนตังหลาย เวลาหมด หมดเวลาแล้วเนาะ วันนี้ก็เป๋นหลักเป๋นก๋าน เป๋นมั่นเป๋นเหมาะเหียสักหน้อยนึ่ง เนื่องจากว่าเสียงยังแตกหนุ่มอยู่ เสียงยังบ่ครบดีแต๊เตื้อ แต่ก็ดีขึ้นมานักแล้ว ต๋อนนี้ก็กิ๋นน้ำอุณหภูมิปกตินะ คุณหมอเปิ้นแนะนำหื้อกิ๋นน้ำอุณหภูมิปกติ เพื่อตี้จะรักษาในเรื่องของอาการภูมิแพ้ พร้อมทั้งกิ๋นยาเนาะ ปฏิชีวนะก็กิ๋นกั๋นไป รักษาสุขภาพกั๋นไปเนาะ ศรัทธาญาติโยมเน่อ นกลาป่าไม้ ป๋าสั่งลาหนอง ไก่ขอลากอน ดอนลาตูบฮ่าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ห้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า สำหรับในวันนี้โชคดีราตรีสวัสดิ์ทุกๆ ท่าน 111 บุญรักษา